저는 원래 7시간에서 1시간, 8시간 안 자면은 굉장히 활동을 못했어요. 7시간만 자도 난리였어요. 요즘에는 잠을 4-5시간만 자도 별 문제가 없어요. 피부도 더 좋아졌죠. 반질반질 윤기가 나는 거죠. 삶의 질이 달라진 거니까. 제가 2018년 7월경에 이곳을 치과에 치열 교정 때문에 왔는데, 이제 치열 교정 때문에 왔다가 코골이라든가 피로감이 많은 그 원인을 상악골이 좁아서 생긴 문제라는 걸 알게 돼서 상악골 교정부터 시작하게 됐습니다. 상악이 너무 좁다. 그래서 지금까지 갖고 있었던 문제점의 원인을 알게 된 거죠. 그때서 한 6개월 정도 한 것 같은데, 일단 막 잊어버리고 그러다 보니까 일단은 코 고는 게 확실히 저어졌고, 전에는 이제 아들이 거실에서도 들릴 정도였다고 했는데 요즘엔 잘 안 들리는데, 숨 쉬는 게 굉장히 편해지고, 그래서 피곤하지 않는 거죠. 저는 원래 7시간에서 1시간, 8시간 안 자면은 굉장히 활동을 못했어요. 7시간만 자도 난리였어요. 요즘에는 잠을 4-5시간만 자도 별 문제가 없어요. 이 상악골을 넓히는 게 굉장히 중요하다는 걸 그때 잘 알고 여러 사람들을 데리고 왔죠, 제가. 그래서 지금 누나도 하고 아들도 하고 딸도 하고 지금 다 하고 있죠, 같이. 일하는 데 있어서 그게 피곤함에 운전할 때도 힘들고 그러는데 그런 게 없어졌죠, 많이. 일단 산소량이 늘어난다는 거니까 그러면 결국 혈액 속에 또 이 헤모글로빈 양이 늘어난다고 보는 거죠, 그렇죠. 삶의 질이 달라진 거니까 대박 아니겠습니까? 진짜 잠도 속에서도 별로 필요한지 모르겠어요. 치아 교정 들어갔죠, 치아 교정. 치아 교정에서 이제 비틀비틀된 거 다 맞추고, 이제 마지막 입이 좀 쏙 들어가는 이제 심미적으로 달라지는 부분이 이제 남아 있는 거죠. 한 번도 아픈 적이 없어요. 한 번도 먹는 거 불편한 것도 없고, 물론 자꾸 떨어지긴 했습니다만 몇 번은 힘들지는 않았어요. 그럼 저는 매일매일 노트에다 기록을 가면서 했으니까 뭐 하루도 안 떨어져. 피부도 더 좋아졌죠. 반질반질 윤기가 나는 거죠.